전국에 계신 코리안 이야, 여기가 TV의 창원 시청자 대로네요. 여러분 안녕하십니까. 완전 벚꽃이 지금 달리 가고 있는 길은 진해 양쪽 구랑계 가로수에는 가고 있는 길입니다. 나무가 자, 양쪽 요는 창원 대로인데요. 양쪽 벚꽃이 지금 우리는요 만발이죠. 구랑계 며칠 후 비 오면 다 떨어지겠네요. 창원 대로 지금부터 벚꽃이 차가 구랑계 서서히 벚꽃 밀리기 목장에 시작하네요. 지금 이 영상은요 무편집 무컷 시속 60km 단속구간입니다. 실황 그대로 올리겠습니다. 진해 가는 길인데요. 계속 가보겠습니다. 나중에는 밤미대가 술 한 잔 물랑한 것까지는 모르겠는데요. 자, 나는 이제 이어서 그만 말하겠습니다. 진해에서 가는 창원에서 진해 넘어가는 길목인데요. 와다 예쁘네. 우리 구도로로 갈까? 어떻게? 구도로를 한번 드라이브 해볼까요? 시속 60km 컷. 구간입니다. 자, 여기 왔는데 군항 랜더페어 들어가 볼까요? 자, 한번 보겠습니다. 갈지 않고 쓰는 칼도 있고요. 어디로 갔지? 일로 갔습니까? 아, 여기는 뭐 판매전이네요. 떡. 뭘 드려볼까 어머니? 떡을 한 개 먹어봤고요. 여기 판매점입니다. 다 부스들을 해놔놓고요. 앉아보세요. 먹자 골목이 아니고요. 여는 가공되어 있는 제품들 판매하는 곳이네요. 사양 있고요. 쭉 이렇습니다. 이어져 있네. 똑같은 거고요. 호박씨 땅콩. 국산 땅콩 맞네. 문어. 그 국산 땅콩 맞는 것도 아까 저거 있는 거나. 저거. 뭐나 송이가 My way. 참송이 버섯이네요. 먹어볼까? 저쪽으로도 한 바퀴 돌았고요. 요는 묵자 골목 같은데요. 요 서서 먹는 그거네요. 사주팔자 하는 데고요. 궁합도 보고요. 여기가 이제 야시장이네. 야시장. 이 한 차례 하고 뭐 삼수 단살에 얼마씩 하노? 자리도 없네.
이 집에 사람 많네. 사전 해갖고 국밥에가. 자리 있습니다. 들어오세요. 자리 있어요. 여사 한잔 할까? 어디 여사 할까? 먹다가 뭐. 자원봉사 창원시에서 하나? 뭐다? 국수하고 있나? 자리 안에 있습니다. 쉴 때가 있어. 자원봉사단에서 하는 거고요. 이렇게 쭉 야시장을 한번 봤고요. 어떻게 하실 겁니까? 여는 돈코츠 라면하고 있는 데고요. 쭉 한번 가봅시다. 더 가고 싶은데, 네가 더 가고 싶은데 더 가자. 먹고 싶은데. 위에도 한잔 할긴 같아만. 자, 여기는 향도 음식과 먹거리촌입니다. 어디 가서 한잔을 하고 하니까 보고. 여기는 순대도 있고요. 여우가 좀 한가하네. 와, 바베큐 여우 갈까? 저 근데 어디에? 저 없나? 저 안에 저 한 군데 있네. 여기다 갈까? 자리가 어떻게 저 있는 건데? 저는 돼지고기고요. 햄바베큐고요. 저 한 군데 있는데. 세 사람. 여도 있고, 저 안에 저도 있고, 여도 있고. 저 안에. 계산. 자, 세 사람. 그거, 찌 어디 갔나? 나봐. 자. 뭐자, 뭐 물래? 밖에 나가면서 드릴까요? 음료수는 사이다로 주세요. 뭐. 아빠 먹고 싶은 거. 말하세요. 나는 요거 한 개. 소주, 맥주, 뭐. 야, 니도 이거 당신. 사주네? 국순장 막걸리. 국순당, 막걸리 한 개. 그럼 이거. 참사순대는 안 되고요. 저 순대 야채밖에 안 됩니다. 지금 순대 야채. 순대 먹어. 안 되고. 순대 야채 볶음 이거 그래서 이거 뭐. 아니, 엄마 주로 나갈 거다. 여기 있어. 돈이 안 되니까. 이 눈치는 잘 푼다니까. 소주잔 없나? 사장님. 야, 여보 한잔 해. 이거. 그것도 내 느껴요, 쌤. 쟤나 국수 좀 먹어라. 사랑가, 너가 백수 국수 먹어. 왜 안 먹어? 먹을까? 아빠 좀 찍고 나서 먹을 아. 어차피 나 잘 끓여줘. 아빠하고. 잘해라. 아니 근데 저 돼지를 왜 안 잘라? 고겨주기 이용이야. 안 쓰겠어 그렇지 뭐. 아니 한 마리는 쓰고. 그냥 가만히 계속했는데. 찌기만 자르지. 다뭐안 쓰기네. 비싸 놓으니까 야. 한 살에 3만. 이야. 성대기. 맛있습니다. 사람도 많고. 어이 어디 갔노? 자, 이제 우리는 한 잔을 먹고요.
가는데요. 자, 이 국밥이 펄펄 끓습니다. 이거 자리 있어요. 자, 한잔하고요. 보자. 가봅시다. 자, 진해군항제인데요. 원래는 묵자골목 맛인데, 오늘은 묵자골목에서 먹고 노는데 또 애들, 이런 것도 있네요. 오, 하하하. 야, 이런 길에 매표소도 있네. 봐봐. 이래 놓은 게 뭐 축제 분위기가 나는 것다. 저기 재밌다. 젊은 애들. 이 향은 안 나죠? 향은 안 나지? 이게 얼마예요? 5,000원. 5,000원이요? 절로 가. 너 내가 사줄게. 계좌 아니 카드로. 자자. 그럼 당신 사주 카드랑 사이트만 카드 줄게. 5,000원 결제 도와드릴게요. 저런 거 향 나는 것도 있잖아. 네, 근데 저희는 향이 안 나요. 네, 드렸습니다. 네. 잘 쓸게. 나 땀이 많아서 여러분 이게 필요한데 그러면 땀 많은 해지가 땀 많을 건데 이제 호텔을 맨날 잊어버린다. 어디 가면 더 집에 많이 있었는데. 없어 그래. 바깥에 놔두고 와가지고 다 잊어버렸어. 자, 여기가 여자처입니다. 여자처이고 여신데. 우와. 벚꽃장, 사람장. 이제 밤되게 밀린다. 이 길거리 이런 것도 없었잖아. 아까 차 타고 올 때는. 우와. 너네 어디 한번 전화해봐. 저 인도로 가지. 여보, 이 인도로 가지. 올라, 여보. 인도로. 이야, 자, 여기가 여자처인데요. 자, 한번 찍어보겠습니다. 이모도. 육즙 닭강정꼬치 맛있어 회오리 감자 부드러운 야채 맛있어 들어가.
삼각김치 맛있어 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 흐물흐물 남자 부드러운 맛소리 맛있어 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 육즙 평평 닭꼬치 맛있어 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 흐물흐물 남자 부드러운 맛소리 맛있어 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 육즙 팡팡 닭꼬치 맛있어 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 회오리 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 감자 부드러운 핫도그 맛있어 맛있어 맛있어. 이 낚시가 뭐죠? 오리 낚시 놀이 체험하는 데네. 세진이 오마이의 사격 서바이벌 500발에 만원. 따따따따따. 오, 얘들 어디? 애들은 터키가 이름 뭐지? 터키를 뭐라 그러지? 터키를 터키 배 없나? 그래. 터키에도 크지, 니는. 터키의 키르티에가. 자, 이제 여기 묵자 골목입니다. 내가 한 개 먹고 싶지만은, 와, 강냉이 저건 엄청 크다. 마약 오, 맛있겠다. 마약 중독. 와, 소스 뿌려서 없어. 마약 옥수수. 마약 옥수수랍니다. 억술컹 마약 옥수수, 마약. 요는 여자천 가시에 이렇게 또 이런 샵들을 쭉 해놨네요. 먹자 골목도 있지만은 이래 판매점도 있네요. 사람이 많으니까 뭘 해도 또 하네요. 바람 좀 봐라. 여보, 마약 옥수수 먹고 싶어. 오케이. 아까 저기 있었잖아. 일로 봐라. 야, 서라. 야, 그 사람들 다니는데, 야, 여기 재호 안녕. 새우 같은 소리 하고 있니? 야, 여 봐라. 여 사진 찍었지나. 여 봐라. 여. 우와, 꽃보다 리본이 더. 마약 옥수수 먹자. 아까 저기 재호가 어.